와 이거 진짜 미쳤어요. 남편 퇴근 늦는다고 밥상에 랩 씌워놓고 애들 학원 끝나고 오면 또 데워주고 랩값도 만만치 않은데 렌즈 돌릴 때 환경 호르몬 나올까봐 정말 걱정되셨죠? 이런 분들에겐 이 제품은 정말 필수템. 25.5cm의 넉넉한 사이즈라 반전 접시 통째로 쏙. 높은 온도에도 끄떡없는 내열 소재라 완전 안심. 에이 매일 뜨거운 거 돌리면 모양 변하는 거 아니야? 대체 no. 펄펄 끓는 고온에도 형태 유지 끄떡없고 수분까지 촉촉하게 지켜줍니다. 근데 진짜 치명적인 단점이 하나 있습니다. 너무 투명해서 렌즈 안에서 고기 육즙이 끓는 게 다이렉트로 보이니까 애들 주려다가 엄마가 못 참고 먼저 밥 한 공기 뚝딱하게 된다는 거. 낭비 줄여서 살림 보탬되고 우리 가족 건강 챙기고 설거지 지옥까지 피하려는 당신은 욕심쟁이 우후훗.